ប៉ាទីរដ្ឋធានី Washington ជាបាទជុនច័ន្ទបុតស៊ូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃសុក្រ6កើតខែកដិកឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី25ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសថារដ្ឋាភិបាលកម្ពុជាមិនខ្វល់ពីការដាក់គំនិតពីសហគមន៍អន្តរជាតិក្រោយការរំលាយបកប្រឆាំងមន្ត្រីណែនាំពាក្យគណៈបកកាន់អំណាចចំអឲ្យលោកសំរងស៊ីថាកំពុងស្រមៃថាដែលថារដ្ឋាភិបាលមិនអាចរំលាយបកប្រឆាំងបានក្រុមប្រឹក្សាឃុំសង្កាត់បកប្រឆាំងតតាំងនឹងព័ត៌មានមិនពិតរឿងចោះចូលបកកាន់អំណាចបុរដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិកបន្តធ្វើបាតកម្មស្ដីពីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនច័ន្ទបុត្រសូមជូនព័ត៌មានពិស្ដាបាទលោកនាងស្ដាប់ជាទីមេត្រីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអះអាងថាលោកមិនឈឺក្បាលវិលមុខចំពោះសម្ពាធអន្តរជាតិហើយក៏មិនបារម្ភចំពោះការគំរាមដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចរបស់ពិភពលោកចំពោះកម្ពុជានោះដែរអ្នកវិភាគនយោបាយយល់ថានេះគឺជារបៀបនិយាយនិងរបៀបធ្វើរបស់អ្នកនយោបាយទោះបីជាដឹងខ្លួនចាញ់ហើយក៏មិនប្រកាសថាចាញ់នោះឡើយលោកតាំងសារដាពីរដ្ឋនៅ Washington មានសេចក្តីរាយការណ៍អំពីរឿងនេះខ្ញុំយល់ឃើញថាជាទង្វើគាត់ពោះគួររបស់មន្ត្រីដែលគាត់បានអំណាចដោយសារពីប្រុសលោកនេះជាទីមេត្រីយើងកំពុងតែមានបញ្ហាបច្ចេកទេសបាទបាទបាទសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះរបស់លោកតាំងសារដាពីរដ្ឋធានី Washington ដែលតាក់ទងនឹងប្រសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីថាលោកមិនឈឺក្បាលវិលមុខចំពោះសម្ពាធអន្តរជាតិហើយលោកក៏មិនបារម្ភចំពោះការដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចរបស់ពិភពលោកចំពោះកម្ពុជាប្រសិនបើមានការរំលាយគណៈបកប្រឆាំងអ្នកវិភាគវិញយល់ឃើញថានេះគឺជារបៀបនិយាយនិងរបៀបធ្វើរបស់អ្នកនយោបាយដែលដឹងថាខ្លួនចាញ់ហើយក៏ដោយចុះក៏មិនប្រកាសថាចាញ់ដែរបាទលោកតាំងសារដាពីរដ្ឋធានី Washington ការបង្ហាញសាច់ដុំនៅក្នុងសប្តាហ៍នេះប្រឆាំងទៅនឹងសម្ពាធអន្តរជាតិរបស់លោកហ៊ុនសែនត្រូវបានអ្នកវិភាគមើលឃើញថាអាចនឹងធ្វើឲ្យរដ្ឋាភិបាលខ្លាចជារដ្ឋឯកោដោយបណ្ដាប្រទេសមួយចំនួននៅលើពិភពលោកជាពិសេសនឹងរុញច្រានឲ្យកម្ពុជាត្រូវអស់ផ្លូវដើរទៅវិញការរីកគុណអំពីចំហររបស់លោកហ៊ុនសែននៅពេលនេះស្របពេលដែលមេដឹកនាំបកកណ្ដាលអំណាចបានធ្វើសេចក្តីសម្រេចចិត្តមួយនៅក្នុងកិច្ចប្រជុំគណៈរដ្ឋមន្ត្រីនៅព្រឹកថ្ងៃទី27ខែតុលានៅទីស្តីការគណៈរដ្ឋមន្ត្រីកាសែតក្នុងស្រុកបានដកស្រង់សម្ដីរបស់លោកផៃស៊ីផានចុះផ្សាយថាលោកហ៊ុនសែនគ្មានពេលទៅកាន់ទឹកដីសហរដ្ឋអាមេរិកនោះទេជាងនេះទៅទៀតលោកហ៊ុនសែនអះអាងថាលោកពុំមានលុយកាក់ដែលត្រូវដំកល់ទុកនៅបរទេសឡើយក្រៅពីលុយដែលត្រូវធ្វើសាលារៀនសម្រាប់ការអប់រំប៉ុណ្ណោះកាលពីសប្តាហ៍កន្លងទៅនេះសហរដ្ឋអាមេរិកនិងសហគមន៍អន្តរជាតិចាត់ទុកការដឹកនាំរបស់លោកហ៊ុនសែនថាកំពុងរុញច្រានកម្ពុជាដល់ដល់គំនូសនៃបន្ទាត់ក្រហមថ្លែងពីប្រទេសអ៊ីតាលីកាលពីថ្ងៃទី27ខែតុលាលោកសំរងស៊ីថាគម្រោងនៃការរំលាយគណៈបក្សសង្គ្រោះជាតិពីសំណាក់បក្សកណ្ដាលអំណាចត្រូវតែបរាជ័យលោកបន្តថាការរំលាយគណៈបក្សប្រឆាំងគឺត្រូវទាមទារឲ្យមានសេចក្តីសម្រេចចិត្តពីគណៈកម្មាធិការនយោបាយជាមុនសិននៅក្នុងន័យនេះអតីតមេដឹកនាំបកប្រឆាំងរូបនេះអះអាងថាគណៈកម្មាធិការនយោបាយបានចាក់ចែងពីប្រទេសអស់ហើយហេតុនេះគម្រោងនៃការរំលាយគឺពុំអាចទៅរួចនោះទេលោកសំរងស៊ីដែលត្រូវហុំពាត់ទៅដោយបណ្ដឹងនៅក្នុងតុលាការក្រុងភ្នំពេញជាច្រើនសំណុំរឿងនោះបានអះអាងថាវិបត្តិនយោបាយនៅកម្ពុជាពេលនេះកំពុងស្ថិតក្រោមការតាមដាននិងការយកចិត្តទុកដាក់ខ្លាំងពីសហគមន៍អន្តរជាតិនេះដោយសារតែសម្ពាធអន្តរជាតិអន្តរជាតិឥឡូវនេះមានឥទ្ធិពលខ្លាំងគេនិយាយគ្នាគេចាត់វិធានការត្រឹមត្រូវហើយវិធានការនោះបងប្អូនកុំព្រួយបារម្ភអត់មានប៉ះពាល់ដល់ជីវភាពប្រជារាស្ត្រទេគឺវិធានការនោះគេសំដែងទៅបុគ្គលបុគ្គលដែលប្រព្រឹត្តអំពើអាក្រក់នេដឹកនាំផ្ដាច់ការនិងបព្វពួកគេដាក់នៅលើបញ្ជីខ្មៅរបស់គេអ្នកវិភាគនយោបាយមើលឃើញថាមកទល់នឹងដំណាក់កាលនេះភាគីនយោបាយទាំងសងខាងគឺហាក់ដើរដល់ផ្លូវទាល់ច្រករៀងៗខ្លួនប្រសិនបើបកកណ្ដាលអំណាចហ៊ានរំលាយគណៈបកប្រឆាំងមែននោះនឹងធ្វើឲ្យមានផលអាក្រក់កាន់តែខ្លាំងដល់ការរីកលូតលាស់ផ្នែកសេដ្ឋកិច្ចទាំងមូលអ្នកវិភាគនយោបាយលោកបណ្ឌិតមាសនេះយល់ឃើញថាការរំលាយបកប្រឆាំងវាមិនងាយនោះឡើយហើយអ្នកដែលទទួលថ្មបាក់និងរងគ្រោះអាក្រក់នោះមិនមែនជាបកប្រឆាំងនោះទេប៉ុន្តែវាគឺជារដ្ឋាភិបាលទៅវិញក្រៅពីនេះទៅទៀតសម្លេងបកប្រឆាំងកាន់តែកើនឡើងហើយនេះក៏ជាប្រភ្នោមមិនល្អសម្រាប់គណៈបកកណ្ដាលអំណាចនោះឡើយ
ទោះជាយ៉ាងណាក៏ដោយលោកបណ្ឌិតមានីយល់ឃើញថាប្រសិនបើលោកហ៊ុនសែនមិនខ្វល់ពីទណ្ឌកម្មសេដ្ឋកិច្ចរបស់ពិភពលោកហើយងាកទៅពឹងចិននឹងរុស្ស៊ីនោះវាជារឿងដែលអាក្រក់បំផុតថែមទៀតសម្រាប់កម្ពុជាលោកបន្តថាកម្ពុជាធ្លាប់ឆ្លងកាត់បទពិសោធន៍ច្រើនណាស់មកហើយជាមួយចិនតែជាលទ្ធផលកម្ពុជាពុំដែលបានទទួលផលចំណេញអ្វីនោះឡើយការពីយើងធ្វើសេដ្ឋកិច្ចជាមួយគ្នាដែលគ្រប់គ្រងសំខាន់ណាស់អ
ះប៉ុនប៉ងធ្វើឲ្យកម្ពុជាជួបវិបត្តិខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី Washington បាទលោកនាងជាទីមេត្រីថ្មីតបតែថ្ងៃគម្រប់ខួបទី26នៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីបានរំលងហួសទៅ 4-5 ថ្ងៃទៅហើយក្តីឆ្នាំនេះខុសពីការប្រារព្ធនាឆ្នាំកន្លងទៅពលរដ្ឋខ្មែរអានីសមុទ្រនៅតែប្រកោកប្រកាសរួមគ្នារៀបចំធ្វើបាតកម្មអហិង្សាដើម្បីរំលឹកដល់ខួបទី26នៃកិច្ចព្រមព្រៀងនេះផងនិងដើម្បីទាមទារឲ្យដោះលែងលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិដោយគ្មានលក្ខខណ្ឌជាបន្ទាន់សហគមន៍ខ្មែរនៅរដ្ឋកាលីហ្វ័រញ៉ាសហរដ្ឋអាមេរិកនៅថ្ងៃទី28តុលានេះនឹងនាំគ្នាធ្វើបាតកម្មនៅពីមុខអគារ Philip Burton ដែលជាអគាររដ្ឋាភិបាលសហព័ន្ធប្រចាំទីក្រុង San Francisco បាតកម្មនេះនឹងចាប់ផ្ដើមពីម៉ោង10ព្រឹកដល់ម៉ោង3រសៀលសហគមន៍ខ្មែរនៅសហរដ្ឋអាមេរិកឆ្នាំនេះបាននាំគ្នាក្រោកឡើងធ្វើបាតកម្មនៅស្ទើរតែគ្រប់រដ្ឋទាំងអស់ដែលពួកគាត់រស់នៅដើម្បីបញ្ជូនសម្លេងនៃការទាមទាររបស់ខ្លួនទៅឲ្យរដ្ឋាភិបាលក្រុងភ្នំពេញបានលើផងនិងឲ្យរដ្ឋាភិបាលព្រឹទ្ធសភានិងសភាតំណាងរាស្ត្រអាមេរិកបានលើនិងជួយចាត់វិធានការដើម្បីជួយស្ដារស្ថានភាពរំលោភបំពានពីសំណាក់រដ្ឋាភិបាលក្រុងភ្នំពេញទៅលើគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលព្រមទាំងបណ្ដាញផ្សព្វផ្សាយឯករាជ្យផងកន្លងមកសមាជិកព្រឹទ្ធសភានិងសមាជិកសភាអាមេរិកាំង3រូបហើយដែលបានមានសកម្មភាពតបតទៅរដ្ឋាភិបាលលោកហ៊ុនសែនកាលពីដើមសប្តាហ៍នេះសមាជិកព្រឹទ្ធសភាលោក Ted Cruz បានដាក់អវសានវាទដល់រដ្ឋាភិបាលក្រុងភ្នំពេញថាបើមិនដោះលែងលោកកឹមសុខាត្រឹមថ្ងៃទី9ខែវិច្ឆិកាខាងមុខនេះទេលោកនិងសមាជិកសភាអាមេរិកាំងដទៃទៀតនៅក្នុងរដ្ឋបាលលោកប្រធានាធិបតី Donald Trump នឹងចាត់វិធានការដាក់ទណ្ឌកម្មមន្ត្រីមួយចំនួនក្នុងជួររដ្ឋាភិបាលកម្ពុជាដែលជាប់ពាក់ព័ន្ធនឹងការធ្វើទុកបុកម្នេញសម្លេងបកប្រឆាំងនេះដោយហាមឃាត់មិនឲ្យធ្វើដំណើរទៅកាន់ទឹកដីសហរដ្ឋអាមេរិកបានកាលពីដើមខែតុលាសមាជិកសភាពីររូបទៀតគឺលោក John McCain និងលោក Dick Durbin បានស្នើសេចក្តីសម្រេចដើម្បីរកដំណោះស្រាយជុំវិញវិបត្តិនយោបាយនៅកម្ពុជាដោយស្នើឲ្យសភាអាមេរិកកោតទោសរាល់ទម្រង់នៃការរំលោភបំពានផ្នែកនយោបាយនិងទាមទារឲ្យដោះលែងប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកឹមសុខាជាបន្ទាន់សេចក្តីសម្រេចដែលមានកម្រាស់8ទំព័រត្រូវបានសមាជិកព្រឹទ្ធសភាទាំងពីររូបដាក់ជូនកិច្ចប្រជុំសភាពេញអង្គលើកទី115កាលពីថ្ងៃទី3ខែតុលាដោយផ្ដោតលើ8ចំណុចទាមទារឲ្យក្រសួងការបរទេសសហរដ្ឋអាមេរិកសហការគ្នាជាមួយការិយាល័យត្រួតពិនិត្យទ្រព្យសម្បត្តិបរទេសនៃនាយកដ្ឋានរដ្ឋាភិបាលពិចារណាដាក់មន្ត្រីរដ្ឋាភិបាលកម្ពុជាទាំងឡាយណាដែលជាប់ពាក់ព័ន្ធនឹងការរំលោភបំពានខាងលើឲ្យចូលក្នុងបញ្ជីខ្មៅនៃជនដែលគ្រោះថ្នាក់ត្រូវបង្កកទ្រព្យសម្បត្តិនិងហាមឃាត់ចូលទឹកដីអាមេរិកនេះដែរបាតុកម្មនៅក្រុង San Francisco នៅថ្ងៃអាទិត្យនេះគឺជាបាតុកម្មលើកទី3ហើយដែលសហគមន៍ខ្មែរនៅរដ្ឋ California បានប្រារព្ធធ្វើឡើងជាប់គ្នាក្នុងរយៈពេល2ចុងសប្តាហ៍នេះដើម្បីឧទ្ទិសដល់កិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីនិងដើម្បីឲ្យដោះលែងលោកកឹមសុខាបាតុកម្មនេះនឹងចាប់ផ្ដើមនៅថ្ងៃអាទិត្យទី28តុលាចាប់ពីម៉ោង10ព្រឹករហូតដល់ម៉ោង3រសៀលនៅពីមុខអគាររដ្ឋាភិបាលសហព័ន្ធ Philip Burton នៅទីក្រុង San Francisco Go.
บรรลุในเนจิตีนิตรัยจุมตุปตีปีคุมบังจรายสรกจัตบุรีขัดกระเจ้ในคณะปะสงครูจิตบานตัวโจรวมจมวยคณะปะกันอำนาจจุมตุปตีปีคุมบังจรายลูกพรมสิทธาอ้อยดังเนื้อไงตีมาเพย์ปรมปีตุลาท้าลูกสำราญจัตโจโจจมวยคณะปะปริจิจุนกัมพูชีโดยสาคณะปะสงครูจิตเตลเกลุ่มเลียฉับฉับให้อาสนะคุมเนปะนิกรสายได้มายางมนตรีคณะปะการอำนาจมวยจำนวนนี้ บรรจุลูกจะร่างเลือกจะร่างสามหมกหายได้แต่ตัวจียางนาลูกมันมาบรรจุลุ่มอัฐมนตรีปะการอำนาจได้บรรจุบรรจุลูกที่มนตรีธนาณาหนุ่มเตอนุประเทศประตบัดปะสังครูจิตลูกเอื้อกำเพียนจัดตกปัญหานิทัชิกาในข้อจกรงเหมือนสมรองจมวยปวดรัดโดยได้บานสัญญาในเกลียดได้โฆษณาบอชนาทเชื่อเรื่องกรมประชาคมสังกัดลูกทำตัวหนึ่งปีนี้มีมนตรีคณะปะสังครูจิตมือรูปได้โจโจจมวยปะการอำนาจหาย มีเชียงดาวรูปที่เตลเก็บชี้ยิมโอเทียงรวมแต่งรูปโลกพองได้ยมยลเป็นทายจิตเวอร์กดควงรบมันไตรได้กอดมาลำนายเดชาจิตรอดให้ทีมพอกดบอดชันเตะบอดเจียบรอดเตยโจรวมจมวยไว้ได้ยังครอบสัญญาในปีการโฆษณาทายยังมันบอดรำกเตะมันโดชันเตะบอดเจียบรอดอะไรนี้ก็เตยยังสิการชอบเป็นจังเลยเตยหาควักกระโปรงไตรโดยปัจจัยอันปีการสัญญาบอกก่อนในปีโฆษณาเฮ้ยรับ ขณะปะยังรีบจอมกะดอกโดเพื่อสร้างในเครื่องมือจีนี้ยังมันโชว์ขนมสมาร์ทเพียบเก็บบอกไม่ได้แบบคุมข้อใจ บาดการณ์ปะสังครูจีนในแคดกระเจ๊ตัวบานอาสนะคุมสังกัดสรบจำนวนเมื่อร้อยดอกประมวยอาสนะ บรรลุในเนจิตีเมตรัยลูกซอมแรงซีอัตยตะประธานคณะปะสงครูจิตบานประกาศโดยมีนจุ่มเนื้อขนมจัตทารัฐบาลหนึ่งหมื่นอาจรวมเรียกคณะปะประชังโดยการกรุงตกไหลโดยสารรัฐบาลพนมเปญกบปุงโรงสมเพียรพิสากรมอันตรายจิตกบปนใจมนตรีจวนขบวนคณะปะการอำนาจวิ่งบรรจงประกาศทาสากรมอันตรายจิตมีอัตโนมัติเตือนรัฐบาลกัมพูชีนุเตปีรัฐนิวอชิงตันลูกตินสการยามีน สกเดริกาอัมพีเรืองนี้เนี่ยน้องเปี๊ยกคณะปะประชาชนกัมพูชีลูกสาวไอซานจัดโต๊ะกาอ่างรบหลบซอมรังสีดัลทาร์ทาพิบาลมันไอกรมเลียคณะปะประชังบานุกิจการสมาลสมัยลูกสาวไอซานทลายโดยคณะกิจการทลายโต๊ะกระนั้นลูกซอมรังสีในไทยตีมุภัยปรมปีต่อละดัลลุกเลือกลางถ่ารัฐพิบาลกัมพูชีหนึ่งมันไอกรมเลียคณะปะสังครูจิตบานเตะก่อปัญไตลูกสาวไอซานบัญเจียถ่าแทนการรมเลียคณะปะสังครูจิตขมิ้นการีทาวนุไหลตลาการกงปงตายบรรโตในเตวิธีระบอบโคลนเตมก ตาเขียมโยธาครูเตียสมรังสีนึกเตรียมเตรเตอะไรนี้ก็เธอครูเตียหายไปปรากฏจันทร์ระบายนโยบายออลินิคลูนหายจันทร์นี้ก็ดาวเธอครูเตียกลายรงวงระบายนั่งมันอายเตรเตมาอันนั้นลำนาการในเตวิตีตามเลยบ้างในแต่ลำนาการตะมุกมา ลูกสามรังสีทลายปีติกรองรมประเทศอิตาลีหนึ่งบ้านซับไซขนองกระดานในเฟซบุ๊กระบอกลูกท้าบัตรเชียร์ทาพิบาลรุมเลียคณะปะสังครูจิตเมนุก็ด้วยเชียร์รุมเลียคลุนอันใดลูกสามรังสีบัญเชียร์ถ้าลูกมีดำนังลอมุ้ยดำใบจิมเรียบจูนปรอดไอดังท่ารัฐทาพิบาลโลหิตแสนลูกจอลกรมรงรุมเลียคณะปะสังครูจิตวิญหายโดยซาตายสมเพียรปีสะกรมอันตรายจิตดาวเกย์มันบรรดาไอโลหิตแสนทว่าวัยวัยตามจัดบานอุติ เนี่ยนอนประจิตกัมพูชีสับไทยคือประพฤติตุ้งเบื้อได้ปิดพบโลกจากมูลกีมันอายแต่ตัวเจ้าบ้านดีหากีบ้านปรองเนียนอย่างฉบับทาตารัฐบาลลูกคนใส่เฮียนรุมเรียกระดาปะสับประชิดแม่เด็กเบื่อเฮียนรุมเรียกระดาปะสับประชิดเก็บพระเดินทางมันจำบัตรเรียบจำกาบอชนาวเตงกาบอชนาวต้องดีขมิ้นในดีขมิ้นลำไรอะไรตอนแต่สัก บางขมิ้นวัดจำเนียนกระนาปะสองประเชียดโดยเฉพาะดูสิกีเลงและข้าวยางนาเกี่ยวกับเรียมยางนาแต่เติมมาโดยเจ้ลูกสมรังสีสำแดงการนัดอัศวดลกรรมสักขาได้กับปงจอบข่มหายลูกอัมเปียเนวอาซาเทนาจนกรมตัวสกอสไลคลายการนามัวร์บอลกรรมสักขาจังปีปนธนีเกียนุประธานลกรรมสักขากรมปงรองการบังคับบังคอมนั่งกรมเรียกกรมหายปีรัฐาพิบาลขนมก้าจมรอยไอทเวอร์สไลคลายการเอาไว้มวย ไฮเมียนเนคราโยกชั่วลูกกำศขาโยกเตอร์ปราบระดามไปกินกระดาปะสองตัวเชียดเอาเตอร์จอกโจลจมวยกระดาปะกันออกมายืมเหมือนโปรไปค่ะเนี่ยกองโจกระดาปะสองตัวเชียดเหมือนโปรไปค่ะคือเสกได้สำเร็จระบอกกระดาปะสองตัวเชียดเมียนตายกระดาคำติกาอาจารย์ไตรเจกระดาคำติกาอาจารย์ไตรคือเพียรชราจังมากลายปฏิหารอัดเมียนนาสำหรับบ้านอัดเมียนนาสิงบานเจ
ในจอมทั้งไงจังกรอยดาตุลาการกมปูดมรอยอ่อนกระนาปะสังกรุจิตและไอกระซาดอมันตกดาบันเจียถากระนาปะสังกรุจิตเหมือนบ้านเจาะเปียปอนในอำเภอกบฏจิตหรือปุโรมลมรถาพิบาลโนกบันตายมกตัวเปลนี้กระนาปะประชังเหมือนบ้านปราไอกระซานาหมวยจูนตุลาการลอยจนต้นหนึ่งนี้กระนาปะสังกรุจิตก่อเจ้งสิ่งใดคลายกายจูนน้ำหนังดาวซาเทระนาเมตจิตอ่อนระจิตหนึ่งสถาบันเมียนสมัติเกิดไอบานเฉลี่ยถากระนาปะสังกรุจิตส้มไอเมียนการดาวสลายตามเพลนิโยบายเนื้อขนมสิกได้คลายกาจังไทยตีมาภัยปรำปีต่อล้าบัญเจถาคณะปะสังกุจิตมันบ้านทัวเอาไว้เขาฉบับนตรีหายคณะปะประชังจุดจ่อได้ขาดในกาป้อนปองรุมเลียคณะปะสังกุจิตคณะปะนี้ยกเคยถากาจองรุมเลียคณะปะสังกุจิตมีนจิตนโยบายเนื้อจำเรียงคาวิชิตานโยบายโลกไอมสวรรค์รามีนประสาทาผ่านการรุมเลียคณะปะสังกุจิตนี้ประทับพิบาลในตายบอจมเฮียนเตมกมินเรียทอยตีกอบันตายบัสนเชียคณะปะสังกุจิตพลักประตูลกรรมสก้าอันแอบเซิงดักนอมจมหนูอายรับทาพิบาลหรือตลาการพิจารณาเมนรุมเลียจาวยุงตามฉบับกลางคณะปะประชังกลางสากุมอันตรจิตยุงเชียงตรีกอบันตายรับทาบาลที่อัดยุงตามกุมนตุสนาแดลลูกซอนซีเลือกหลังตีดาวสายดาวสายเกตัววิศาวตนากรรมฉบับบุญเชียงหอยเอาวิศาวตนากรรมติดสาวแดลกลอมเมาสากุมอันตรจิตวิทาเข้าฉบับนะปันตายเลยกรมศาสตร์ธรรมนุนกีธาอัดเข้าฉบับเตเธอประกอบติดดาวตามรัฐธรรมนุนจังไงนักจีอำนาจนางบกเกย์อันนี้เดจียิงเมื่อปีชันเตะจุ่มโฮรบอคณะปะการดำเนินแต่จ้องอนุวัตกูการฉบับนี้หายบ่ารัฐพิบาลจ้องรวมเรียกคณะปะสังกุจิตโดยบ้านกายปลายฉบับจำนวนบุญแต่เจ้าหนังกาบอชนาทโดยมันข้อลำปีการิกลปีมาจะทานเนียนเนโนตีในกร้อยเปียคณะปะตัวจำนวนปีบรรดาเปียประดังเจอกระทรวงมหาดไทยส้มรวมเรียกคณะปะสังกุจิตโดยเจ้าประกันทางคณะปะนี้เปียปอนจมวยบอร์เตจ้องดูรวมรัฐพิบาลหรือกบฏจิตกระทรวงมหาดไทยก็ปริญญาบรรจุเปียประดังนี้ในตลาดการกบฏเพลียมในฉบับเลือกลังทารทาพิบาลมันกายปลายฉบับถนนบุญนี้จิก้ารวมรัฐธรรมนูญนั่งกบฏชันเตะประเจี๊ยปรัดเชียงใบเลียนเนี่ยดาวบอชนาจุนคณะปะประชังหนุ่มเลือกพนิทิศประเจี๊ยปรัดหนึ่งไอ้บาบอประชังเงือบก้าวตัวนั่งรัฐพิบาลบัสนจิมินการรวมลีคณะปะสังกุจิตมนุ่มรัฐธรรมนูญมีตราจัดสับประมวยใจถ่ารัฐสภามีสมาชิกที่ดำนางเรียยังติดมรอยมาภัยรูปดำนางเรียไรเชื่อตั้งดอยกาบัชนาดอยสักกอลดอยสมาพิบดอยจำปูหนึ่งตามวิธีเชื่อเชียสมงัดมีตราจัดสับรำใบวิ้งใจถ่านิติการบังรัฐสภีมีกำหนดอริยะเปรย์ปรามฉน้ำเอาใจพอดกำหนดในเปรย์ทำพิบัติทำไมสบัดโจรการดำเนินรัฐสภีมันไอใจบานรุมเลี้ยบนพอดอนันต์บานไหลเวียนใจขนมการในดารทำพิบัติใจบ้านตุ่มเลี้ยปีดองขนมอริยะเปรย์ดอกปีไข่ลูกแอมสวรรณราบันไทม์ทารทำพิบัติจังรวมเลี้ยงคณะปะสังกุจิตมันคว้าลำปีรัฐธรรมนูญนุตติโดยโยงเลยฉบับอย่างบุญดาวสพีอากระปะเติบเพื่อวิสาสนากรรมทำไมหายแปรมหากษัตริย์เติบไล่ประหารเลขาตัวสกอลหายหนุในสำหรับเปลคเนนี้รัฐพิบาลบางประกาศเป็นเยเปลกาบอชนาจเรตังสมาชิกประสพีโดยทนายตีมภัยปรางกมเพียชนามปีปอนดับรำใบโดยมันบ้านเป็นเจ้าอำเภอมูลไฮต์เอาไว้ฉบับนุตติในตนต้นนึงเหลือหงสายบาลเปียเนื้อกรมรักษาคมสังกัดคณะปะสังกุจิตเจ้าโจรมนโยบายจมวยคณะปะการอำนาจระบาดโลกหายสมาชิกกรมรักษาคมสังกัดคณะปะประชังคลาเรือบ้านตลาการจับโคลนเจดามในกรงจำนวนนี้ในวิเพียบัญเชียถ่ารัฐพิบาลบอสจำเฮียนเตอร์มกนึ่งรวมเรียคณะปะสังกุจิตดอดได้ตามแผนการระบาดโคลนหายมียางวิ่งเตี้ยจมพวกการปัญญาเปลบอชนาทเชอร์สมาชิกประสิทธิ์นี้ต่อที่ยุติศาสตร์ระบบคณะปะการนำนายได้ดำใบเมียนเปิลกรุบกร้อนขนมก้าริบจำริชนาสมปอนกรมประชาคมสกัดลางเวงในกร้อยเปิลรุมเรียคณะปะประชังชาวหนุกกอบปันตายบะกร้อยเปิลรุมเรียคณะปะนี้บะสั้นชิมินสมเปียทั้งทั้งโง่ปีสหกรมอนตรจีดโดยจิกาบัติปสารระบบกรรมปจีนในสารามฤกหนึ่งสหกรมอรบนุกเลวหงสารไอหนึ่งบรรทุบรรทอยสถานการณ์นโยบายลางเวงในเปิลนุกหนึ่งบ้านจะรอไอลูกซามรังสีเวิร์จูสร็อกหนึ่งดอกเลยลูกกรรมสขาดำใบอ้อยในแตงปีมองโจรมประกอบประเจนโยบายลางเวงใบบังการคณะปะทำไมมวยเซิงเตียดหายเปลนุคณะปะประชังหนึ่งขมิ้นเปลวิเลกรุบกร่อนขนมกาเรียบจำกอสร้างรัชนาสมปอนปะลางเวงในขนมกาโจรมบัชนาชนามปีปอนดาวพรำใบนุลายขยำตินสักการะอาซีสไรปิโรเทนีวอชิงตันมาดูในหนึ่งชิตีเมตรายเชียบนโตติตินิพยมบาหนึ่งชอบสายตูรสับตะการตีกรงโรมตีดาลูกซ้อมเรียงซีกมปงแต่สนะเนตินุดำใบสู้ลูกบนไทม์ที่ตอมปีปัญหามวยจำนวนบาดเชียบบาดซูมจำเรียบสู้ลูกซ้อมเรียงซีบาดจันบด
บาดลูกซามเรซีบรรทัวปีลูกบานบังฮอนเลือบรรดาสังคม Facebook ให้ดูบังฮอนนั่งคือดีที่จะเลือกตีมวยให้เด็กเชียงมาดบานเคยบรรทัวปีจิตบาดกิจเจงมอดำใบกับอ้อยกันหน้าปะสังครูจิตนั่งแตะตรงจิ้มมวยหนึ่งจุนจอบเจ้าหรือมวยจุนเด็กเกิดตัวทำเป็นตัวให้กันดาวเจ้านี่จะเลือกตีมวยให้เด็กลูกกุ้ยให้เนื้อมาจูมุกนั่งคางสะดำได้ลูกคางเชฟได้ลูกนั่งสดแต่เชียดดำนางเรียบบอกกันหน้าปะสังครูจิตต้อง มาค้างเมียนลูกจมติวจีลงสู่มาร่ามาค้างเตียนเมียนลูกจมติวมูสกู้หาเมียนลูกดำนางเรียบปีกนักปะสังครูจิตได้คือลูกย่อยจมราในจิตดำกาได้บางฮายรูปพิบนี้บางกาเอาจมงอลจราในจิตพิเศษชมครูดไอ้นั่นคือเนื้อเมียนจมงอลตาป้าหายไอ้บันทีบมพดลูกสามเรียงซีเฮียนเจงมุกกุยตรองจมวยมาจู้จมวยคณีจมวยหนึ่งดำนางเรียบกระดาปะสังครูจิตนี่จมงอลระบบชมติมวยปนเมียนจมงอลเตยเตี้ย จำงอตรองทาในเพื่อเดลูกนิยรัฐมนตรีฮุนเซนกับปุ้งตายประกาศทะลุเหมือนเตยชื่อขบาลเวิลมุกจมพูการดะสมเพียรปีศาจกลุ่มอันตรายจิตปีการดะกลุ่มนิสิตกันเอเจดานทรัพย์เป็นลูกฮัตโดจีมเนียนตมลูกตกเจ็ดสำบามนะลูกปากกาดอยเมียนดำนางเรียงกุยออมซองคางพ้องท้ารัฐบาลการปุจีนนั่งหนึ่งเหมือนหินรุมเรียกนักปะสังครูจิตเตตาลูกเบียนไฮพอลเจริญนั่งแบบนาคลาเมียนกา สิงห์เมียนสิงห์อาสิงห์ไอ้แบบนาคลาปีค้างกันนะปะสังครูจิตเมาหรือมวยก็ปีปีค้างกันนะปะปีจีจุนการปีจีเมาบันลูกหินทวีการประกาศแบบนี้มาสุ่มจีลูกสามแรงสี่บาทบาดยึงตัวตัวบานปอนเบียนปีชราอันประพุกท้ายปอนเบียนนู้คือโดดเหนียโดดเหนียอะไรนี้ยึงเชื่อเจ้าท่าเกี่ยมเหมือนหินรุมเรียกันนะปะสังครูจิตเต โดยจิตยมตายแต่บานเดือดหลังนอนหน้าหินรมลีคณะปะสองครูจิตเนื้อนุ่งนึ่งโรลีตะชุนไอแอลเลวิจิตโรลีแม่ไทยเนื้อเดียนบอมนองอัตรจมพัวคณะปะสองครูจิตแต่กีดังครวนตวันกีไพกีปะแผ่นแก่จังรมลีคณะปะสองครูจิตมันแมนแต่ปะที่คือลูกเจ้าแต่มาเราไม่ใช่จึงอัดคลาวจิตเรื่อง แต่น้าจังรมลีกระดาปะสังครูจิตปีปียื่นอัดมีนคลายใจเตะเอาดำนางที่ขณะดักน้อมกระดาปะสังครูจิตปัจจุบันหมอกจูบเขี้ยมมาเตะตรงจมวิเขี้ยมยื่นอัดมีนคลายเลยปีบุญถ้าคลายเกลี่ยรมลีกระดาปะสังครูจิตแอลเล่เจ้าประกันทุนโทโดยจุดขบจิตโดยจีเอ้นั้นเออเหมือนด้วยมันไอรมลีกระดาปะสังครูจิตบาท ให้บุกการเจ้าประกันเหมือนติ๊กเหมือนด้วยมาชูพยมสามแรงซีอันนั้นเหตุการณ์อัดรวมยีบานเจ็ดโดยเช่นมีไอ้ดมยีกระดาปะต้องไปเจ็ดบานเทยยืนอัดคล้อยยืนอัดมาร้องยืนกึศปีปัญหาเสียงเสียงยืนดังทางจุดศักดิ์ตัวบ่ดุคนแซนตัวบ่กระดาปะจีจุนต้องไปเชียอะไรนี้เราจิตดังทางกีเหมือนแอดรวมยีกระดาปะจีอันกีใบเตยเชียจังบ่ใบรวมยีกิดติ่ง บ้านเหมือนเนี้ยปีเนี้ยเขาจะเอาแต่เนี้ยปีเนี้ยลูกตาดีเจคลองเนียมลูกกำสุขาเดลจอบคนตัวนี้เจ็ดสับไส่เขาคือสมริมกำไฮลูกกำสุขาตัวบ้านกลุ่มยังเขาคือเอาเนี้ยแต่บ่มราคือลูกเด็กเล็กคลองชัวกันอ่ะปะสองตัวเจ็ดสับไส่เหมือนเนี้ยปีเนี้ยได้ดาวดีเจอ่างทาลูกกำสุขาจังบ้านเจ้ากำสุขาจังบ้านเจ้าไปเบาเหมือนเช่าสมาชิกเรียกความเท่ากันอ่ะปะสองตัวเจ็ด แต่แล้วยังดังอาหารเรื่องนั้นยังเคยแต่เลี้ยตระดาจูนบองโอนจูนจิตขมายยังบันดังชุบบาติการปิดถ้ากระดาปะจีจุนกัมพูชีถอยกรอยเฮยตรือสมเพียรอันตรายจิตคลังแมนเดนอัดเฮียนเทือเอาไว้ได้ครวนจังเทือปีมนุษย์เองแล้วไปบอกจังบอกไปกระดาปะสองครูจิตจังบอกโอจีนตระดังน้อมเป็นโอจีนอัดมาเนี่ยยังปานเทือสกเรย์ประกาศเมียนใจกระดาการติกาอาจารย์ใจที่ แต่อะไรนี่สมาชิกคณะกรรมการจันทร์ไตรที่ได้ช่วยสิ่งใดสำเร็จขนมเนียมคณะปะสังครูจิตบาทแต่อะไรนี่สมาชิกคณะกรรมการจันทร์ไตรหรือว่าคณะปะสังครูจิตเจงหมอกกลายเอาให้จึงประมาณอย่างสิบปีเพียงไม่เจงหมอกแขกเอาให้โดยใช้อัดมีนหนาสำเร็จจุดนู้นขนมเนียมคณะปะสังครูจิตบาทที่อัดมีนหนาจังโอจีนพลานคณะปะสังครูจิตบาทที่นี่จิตใจจุดเนี้ยใจจุดเนี้ยต่อท่อมวยรับปัจจัยเรียกมาแต่ความตัว กรมตัวกระดาษสังกูจิต
បាទទន្ទឹមនឹងលោកប្រកាសដែលមានតំណាងរៀងគួយអមសងខាងលោកផងនឹងបើប្រកាសថាគណៈបពាជិជនកម្ពុជាឬមួយរដ្ឋាភិបាលកម្ពុជាមិនអាចរំលាយគណៈបកសង្គ្រោះជាតិបាននឹងលោកក៏បញ្ជូនសារថាសារណាមួយរបស់លោកកឹមសុខាដែលពេលនេះកំពុងជាប់ពន្ធនាគារអាចជាសារដែលគណៈក្រោមការគម្រាមកំហែងដូច្នេះលោកបញ្ជាក់មិញនេះថាដូច្នេះសារដែលយកជាការបានគឺសាររបស់គណៈកម្មការអចិន្ត្រៃយ៍ឬមួយក៏លោកពេលនេះកំពុង តែដើរទួជំនួសលោកកឹមសុខាអត់ទេខ្ញុំមិនមែនបដិសេធថាអ្វីដែលលោកកឹមសុខាថ្លែងការសម្រេចឬប្រកាសពីពន្ធនាគារគឺផ្ទុយពីឆន្ទៈលោកកឹមសុខាទាំងអស់ទេយើងត្រូវតែផ្ទៀងផ្ទាត់រឿងខ្លះយើងអាចជឿជាក់បានយើងទទួលស្គាល់ថានេះជាសេចក្តីសម្រេចរបស់លោកកឹមសុខាមែនប៉ុន្តែរឿងណាដែលចម្លែកមែនទែនតែប៉ះពាល់ដល់ផលប្រយោជន៍នៃគណៈបក ដូចជាចង់នាំគណៈបកឲ្យទៅចុះចូលគណៈបកប្រជាជនឲ្យជ្រើសរើសបេក្ខជនដែលយើងអត់មានទំនុកទុកចិត្តសោះតើយ៉ាងណាអ្នកជ្រើសរើសបេក្ខជនបែបហ្នឹងយើងសង្ស័យថានេះមិនមែនជាសេចក្តីសម្រេចរបស់លោកកឹមសុខាទេបាទតើលោកសំរងស៊ីពេលនេះដែលហ៊ានចេញមុខលោកបានប្រកាសថាលោកនឹងមិនខ្លាចជារំលាយទីទេលោកអង្គុយជាមួយនឹងគណៈបកសង្គ្រោះជាតិហើយជាមួយនឹងតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិអីជាដើមតើលោកពេលនេះអាចនឹងហក់ជួល
ោះស្រាយរួមមិនមែនដោះស្រាយតែមួយជ្រុងមួយជ្រុងដោះលែងលោកគឹមសុផាហ្នឹងមួយជ្រុងឲ្យខ្ញុំសពយ៉ាងស៊ីវិលត្រឡប់ទៅប្រទេសកម្ពុជាវិញជ្រុងដោះលែងអ្នកជាប់ទោះអ្នកទោះនយោបាយប្រមាណអ្នកមួយជ្រុងរួចទៅមិនរំលាយគណៈបក្សសង្គ្រោះជាតិមួយជ្រុងអនុបាទបាទយើងបាទអញ្ជើញឲ្យផ្លូវឲ្យគណៈបក្សសង្គ្រោះជាតិបាទផ្លូវឲ្យគណៈបក្សសង្គ្រោះដំណើរការបានដូចមុនដូចធម្មតាឡើងវិញដូច្នេះបើសិនជាមានដំណោះស្រាយលុះត្រាតែជាដំណោះស្រាយយើងប្រើភាសាអ្នកនយោបាយធ្លាប់ប្រើទៅចុះគឺមានដំណោះស្រាយជាកញ្ចប់គឺលុះត្រាតែលោកសំរងស៊ីបានវិលត្រឡប់ទៅវិញលុះត្រាតែលោកកឹមសុខាបានចេញពីពន្ធនាគារមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រឆាំងបានចេញពីពន្ធនាគារអង្គការសង្គមស៊ីវិលអាចប្រតិបត្តិការជួយតាមដានការបោះឆ្នោតវិញដោយត្រឹមត្រូវស្ថាប័នព័ត៌មានឯករាជ្យមានវិទ្យុអេស៊ីសេរី VOD ឬ VOA ជាដើមនឹងអាចមានដំណើរការឡើងវិញបានរាប់ថាជាដំណោះស្រាយបានរាប់ថាជាការវិលទៅរកភាពប្រក្រតីភាពឡើងវិញមិនចឹងអាដាមបាទក្នុងនោះរូបខ្ញុំគ្រាន់តែជាផ្នែកមួយនៃកញ្ចប់ទេតែមានផ្នែកនៃកញ្ចប់ដទៃទៀតជាវិទ្យុអាស៊ីសេរីផ្នែកមួយលោកជុនច័ន្ទពុតខ្លួនឯងគឺជាផ្នែកមួយតើតែវិទ្យុអាស៊ីសេរីដំណើរការបានធម្មតាឡើងវិញលោកជុនច័ន្ទពុតបានវិលត្រឡប់ទៅធ្វើការនៅប្រទេសកម្ពុជាវិញសង្គមស៊ីវិលធ្វើការដូចមុនអត់មានណាទៅពីកំហែងនឹងហើយម្នាក់ម្នាក់គឺជាមួយផ្នែកនៃកញ្ចប់ក្នុងដំណោះស្រាយរួមតែយើងត្រូវតែទៀនទីឲ្យទាល់តែបានដំណោះស្រាយរួមកុំឲ្យលោកខុនសែននឹកស្មានថាគាត់ធ្វើអីបានតាមចិត្តមិនមែនអាចធ្វើអីបានតាមចិត្តទេគណៈបក្សសង្គ្រោះជាតិតំណាងឲ្យកិត្តិយសឲ្យភាពថ្លៃថ្នូរឲ្យការទៀមទាសេរីភាពរបស់ប្រជារាស្ត្រខ្មែរដូច្នេះគណៈបក្សសង្គ្រោះជាតិនឹងទៀមទាឲ្យបានជោគជ័យយ៉ាងធំទូលំទូលាយជាទីបំផុតសម្រាប់ប្រជារាស្ត្រខ្មែរបាទមានរឿងមួយទៀតដែលខ្ញុំបាទភ្ញាក់ផ្អើលដែរនៅក្នុងកិច្ចប្រជុំប្រចាំសប្តាហ៍របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅថ្ងៃសុក្រនេះការសម្រេចមួយដែលខ្ញុំបាទភ្ញាក់ផ្អើលហើយមកដល់ពេលនេះខ្ញុំមិនដឹងថាតើការសម្រេចនេះវាមានផលវិបាកបែបណាឬមួយមានរឿងពីក្រោយឆាកនឹងបែបណាទេគឺថាមានការសម្រេចពន្យាពេលការបោះឆ្នោតជ្រើសរើសប្រធានាធិបតីនឹងដែលលោកមុនគ្រួងថានឹងធ្វើនៅថ្ងៃទី14ខែកុម្ភៈមករាឥឡូវនេះពន្យាពេលបើសិនជាខ្ញុំបាទមិនច្រឡំទេពន្យាពេលរហូតទៅដល់ថ្ងៃទី24កុម្ភៈឯនោះវិញតើការពន្យាពេលនេះអាដាមអាចយល់ថាតើមានហេតុផលអីពីក្រោយឆាកនឹងទេដែលត្រូវការពន្យាពេលនៅក្នុងដំណាក់កាលនេះបាទស្រួលយល់ទេពីព្រោះគេដឹងថាបោះឆ្នោតពេលណាគេនឹងចាញ់ពេលទៅបោះឆ្នោត
ยึดอำนาจคณะบุตรทานชนะหรือประสิทธิ์เพียรที่พวกไอ้เหล่านี้เมียนโกโจบอทำไมแต่เกมมันอาจด้วยฉลับชนะบานโดยบุญไอ้เหล่านี้ก็เชื่อประรัตเมียนกายจุดอังคุ้งแต่เกมมันอาจเบาบานโดยบุญไอ้เหล่านี้เมียนหาสกรรมจุนคณะปะสองตัวจิตแต่เมียนเพียรคลาแห้ง อย่างบุญมุดแต่ต่อตัวชีวิตเกมันเหม็นเกสำหรับบ้านเงียดโดยมุนโดยเฉพาะบอชนาทีนะคือขณะปะเชียจนหนึ่งจันเปลี่ยนหนึ่งยังบางเกจะเป็นเยี่ยจะทำซะเป็นเยี่ยบ้านมาไทยแต่ย่องมาไทยเป็นเยี่ยบ้านมาบาดเจ็บย่อมบาดเจ็บจังเคยทางขณะปะเชียจนคือให้ฟันสลายจังสำหรับเกสำหรับบ้านมีในทางจุดไอ้นึงจันเปลี่ยนตีโทมา จุดไอ้นึงจุดสักจุดไอ้นึงคือกบงไตปราจีให้โครงการปอชนาทางบ่งบอกคือจะปะเชียปราจีกันแต่ทุนทอลังทุนทอลังสมอยบองโอนจุดจิตแต่สลังสไรเทียบแต่สลังยุติทว่าไอ้เรื่องนี้สมอยเลี้ยงจนเนื้อหลังวิ่งขณะปะสองคือเลยแต่ชนะจนประกาศทางทัวร์ไอเดียการทุนอันโดยบ่มนาอักกะระบักกีไร มันมุ่นไปเดินลูกตัวโจรวมฟื้นปีทีบนทวายแต่เพลิงรอแต่มหาสัตย์ไทยน้องปีทีไงปุ่นนั่งลูกนิยรัฐมนตรีหุ่นแฟนมันจูบจมูกหนึ่งกรรมกอให้ลูกจมนายเปียจราเนี่ยเด็กชมบาดบานตามด่านสนับประสาระบอลูกหนึ่งไปเดือดจูบกรรมกอลูกจมนายเปียจราเนี่ยขนมกาบิ่งโจบิ่งโจโอเตียงกรมปรึกษาสกกรมปรึกษาแคดระบอกคณะปะสังครูชิดเอามาโจจมูกลูกให้ตึมตึมหนึ่งนั่งลูกก่อนเนื้อแต่ปังหันจมโหท้า คณะปะสงครูชิดเนื้อแต่รุ่ยตาจุดสาแตงอ่อนนี่ดำสุลฟามเรนซีอาจปัดดอลแต่สนะไอแบบนาคลาได้จมปูจุดสาระบอลลูนิยรัมเตรหุนซานิบะคือกินเนื้อแต่ปนปองพูดเถอะเบาปนเช้าปุจิเรียระหดแต่ดอลทั้งไงจงกรอยเนื้อที่จงกรอยเอาไว้แต่กินเพื่อเหมือนปานกินเนื้อแต่อ่างแต่กินเพื่อปานกินหนึ่งเพื่อ บรรดาต่อทั้งไงจงกรอยดอนนิติจงกรอยบางกีนุสารเพียบชาเธออัดปะเดเดลุปเจริญเรื่องเบกบุกฮะเบกบุกมนุษย์ได้พูดเพ้อจังเบาบรรเทาปเจริญบรรดาเบาบรรเทาเหมือนบ้านนี่ยมนึกดอลปฏิมวยปฏิรูมันนี้เอาติดชั่มบุญปอนประบุรอยแปดสิบประบุญเมียนจุนประกาศเนี่ยชั่วนิโคลาชาวเชสกู คือกวัดไอซ์สาหรือประกาศคลังไปเช่นไฮกวัดดาวดีเจธากวัดหนึ่งกันอำนาจมวยชีวิตดาวไปเอาไอ้กีตุนเจ็ดเหมือนติ๊กเนี่ยกวัดหนึ่งลางประไทยกวัดหนึ่งท่าช่วยอย่างนี้ช่วยอย่างนู้นแต่กวัดหนึ่งรอบนำรอบสับนำแต่ไปเจียร์เนื้อแต่เวทีเนี่ยเราที่บรรจับไปเจียร์เคยจะมาชกเจียกวัด ตั้งแต่กระทากวัดจงกรอยใครมาเผยมวยธนูชนะมวยปอนปุ่นรอยแปดสิบปุ่นกวัดเอาไปเชื่อเรียกหมอกเตะได้ออกอสาโตเสียบใจไปเชื่อเรียกเปลือกจุกจุกเนี้ยคือใส่เจี๊ยกวัดหมอกใส่บันเต็งกวัดเจงปีดำไหนเฮ้ยแต่กวัดบันเชี่ยเอาไอ้กองกำลังประดับประพุทธได้ครอบแต่ความตรวจกวัดกาเปียกวัดถ้าบันเรียกเดือดเลือดไปเชื่อเรียกรับแต่กองกำลังประดับประพุทธไม่จงกระนงมัน สำตายมาจนประกาศชาวเจสกูให้นางปปุนกวาดได้จีมันดึงอักกรอโดยประเดี๋ยวปปุนคืออักกรอโดยที่เราที่บรรจับคือปเจียรีจับบ้านจิตยกแต่กับตัวประหารไปบิดอย่างประเดี๋ยวปปุน มากกว่าปัญไตสังเคมทาสถานเพียบนิดหนึ่งไปให้เจมันการลาในประเทศกัมพูชีเต้ไม่ได้อดัม ยมมันถ้าไอ้เจ๊ยมกรอนไทยรุมลึกเรื่องประวัติศาสตร์ผมเชื่อผมคลายปุจนประกาศจนประกาศตัวเจี๊ยบปากกายบรรจงสัตว์ลมทั่วบาเกย์อย่างนาปากกายพูดพออย่างนะจนประกาศหน้าแต่ดอยตรงใจหนึ่งเมียนตีบรรจบบาด จุนปรายการหนึ่งมีนตีเป็นจอบเจ้าจุนได้ลูกครูนายอาอังทาจีจุนปีจิตปไตยหนึ่งตาตาลูกอาหนึ่งบ้านมาจูรวมบอชนาทในประเทศกัมพูชีจมวยในขณะปะสังครูจิตเตลูกสังคมหนึ่งเฟือแบบหนึ่งเตหรือมวยกับปีนี้ลูกประกาศสมาคมปีจิตปไตยในกลางประเทศระบอบลูกหนึ่งหายหรือมวยกับลูกหนึ่งมีนานาคุจมวยในขณะปะสังครูจิตเตในโครงการบอชนาทประมาณแค่ครั้งบุญนี้บ้าง สมาคมดำไปเลือกตำแหน่งสถิติปิจิตปไตยในกัมพูชีได้ยงบ้านประกาศนู้คือกรรไกรบาดเพลย์เนี่ยบาดเพลย์เอาสถิติปิจิตปไตยจะรู้จักกุล
คือจุดเริ่มต้นการบอชนาทรัมเตอร์เสรีจิตถวายไฮเปียนาเบียนกาบอชนาทรัมเตอร์เสรีจิตถวายคือกระดาษปะสังคุจิตนั่นใช่ไหมเอาไว้แต่ช่วงทัวร์การเยี่ยมเป็นกระดาษมาบอกยังเป็นนี้คือบาดเพลย์เอากระดาษปะสังคุจิตตัวบ้านเจี๊ยจุ่มเนี่ยเจี๊ยจุ่มเนี่ยกระดาษปะสังคุจิตคือเจี๊ยจุ่มเนี่ยเป็นเจี๊ยเด็กใหม่บุคคลสามแสนสี่มันสำคัญเนี่ยเอาไว้ได้สำคัญทัวร์ไม่ตายไปเจี๊ยเด็กใหม่ ตัวบ้านกาพลัดโดลูกจองบ้านคือกาพลัดโดตามไปปอดจิตตะปไตยตอนนี้กาพลัดโดตามไปปอดจิตตะปไตยตัวเป็นที่ยังรุ่งเรืองตัวโกนจ่ายยิงมีอนาคตรอจะถ่ายหมกยิงแต่อ่อนนี้กุ้งแต่สลับทนายนามวยเจ้ได้ทุ่มให้กับเอาจิตยิงสลับเอาจิตยิงบานเลยกุ้งกุ้งเจียรีบระหดจองบ้านเข้มบรรจับสันตระกระทาเข้มมาดองมาดองถ้าเจียวกัมพูชีอามาตะ บัดคือบัดมีสำนูปีจงกรอยคือบัดเหมือนตอนมาหาทายืนเราเรื่องหนึ่งเงี้ยมาแต่เจ๊คณีอมปีกาบังข้อสารบอลลูกสามเรียงซีเตอร์คือบัดเหมือนบ้านสู้ทัตตาไปสกัดการบอลลูกในที่กรงโรมในประเทศออสเตรเลียเดินมีการจูรูมปีลูกจุ่มติวมูสกูปีลูกย่อยจำราในพองนักตาไปสกัดการลูกนั่นเฟื่อไว้กล้าในที่กรงโรมบัดยืนจูบตำนางรัฐบาลอิตาลีบัดสมตัวบัด รัฐบาลดำเนินรัฐบาลในประเทศอิตาลีเยื่อจูบดำเนินเรียเยื่อจูบสมาชิกประเทศเยื่อจูบองค์การกลางรัฐบาลเยื่อจูบคณะปะนี้ในลุชาโยบายในประเทศกัมพูชีโดยเฉพาะเยื่อตัวโบลกำลังความตรอจะที่ประเทศตะปไตรในประเทศกัมพูชีหายคอยอิตาลียื่นเดือดเทือกเจ้าละนาเทียดเทือกเจ้าละนาผู้เจ้าผิดพบโลกไปทุบไปเอาเงินกาความตร ไฮความตรอนั้นเป็นนี่คือตรึกดักสัมผัสเทียบผู้จนประกาศในสกมาผมเอาเทือบบาปจีริคมาผมเอาจับจีริคมาเทือบจีจำหนักขมังขรบักรวดกีตายแต่ในยีธาเบื่อดักสัมลือคนสั้นคนสั้นมีนลุยจระนะคนสั้นมันมีนปัญหาเองปัญหาคือจีริคมาแต่หนึ่งครองครัวเราสัมผัสอันตรายเชื่อยิ่งเติมคนจุลสหกรมอันตรายเชื่อมาจ้าเชื่อชมนุ่ยสมจัดอิจฉาละเทียบ ผู้จุนประกาศกรมครัวซาปะผู้จุนประกาศเทียบเจ็บบุคคลเทียบตัวลกรมเตอร์ปะเทียบเจียเรียคือกรมเอาไอ้ผู้นั้นมีนสึกเพื่อดำเนาเตอร์ประเทศอะไรประเทศประเทศจะไปไต่ผู้นั้นจะอาสาอับอเมริกมันแต่นั้นคือโจจะเตอร์อเมริกโจจะเอาโกนที่ยินอเมริกโจจะติงเตี้ยในอเมริกหรือในยุโรปในตือคือในออสเตรเลียเขาจะกีมีนเปิลผู้ที่มีนลุยเฉินนะ กีเตอร์อเมริกเตอร์ประเทศบารังเตอร์ออสเตรเลียเนี่ยเตอร์มือถอดสบัดกีเตอร์สบายกีลุยกะกีเตอร์กีดมกอลทุกในที่นี้กีเอาไอ้กองจ่ายยืนกองจ่ายกีเตอร์เรียนกีเอาไอ้กรงครูซากีเตอร์ดาวลิงเตอร์ติงอีกวันเดอร์ไปเชียร์ที่ขมายนึกสมานเหมือนดาวเลยกีจมไอ้ลุยรอบเรียนดอลลาร์ฉันเปียหน้าซาโรดอเมริกรอบออสเตรเลียแต่สัมผัสทางเลยชุบเอาไอ้เมาสกีผู้นั้นคลอละ เปรียบเปรียบเนี้ยคนนึงอัดควาเลยบัดบุกชวนไอ้เหมือนบานสบายชวนไอ้บัดลุยปีพัวปีไอ้รูปโอ้ลุยกะสำหรับสมบัติในบานมอปิกาด้วยเชียร์ครั้งเชียร์แต่ยอดแต่ด่าในประเทศอเมริกฝรั่งออสเตรเลียที่ไอ้รูปโอ้ปีพัววิธีนาการเดี๋ยวยืนเตรียมเชียร์สับหายคือไอ้ดัชพัวพัวชนตุกระด้วยในประเทศกัมพูชีหรือบัญชีขวายพวกนั้นคือมีนแหละคณะจิตจุนอกระดับแต่เคยจัดวิธีนาการกลมเอาเธอบาปเชียร์ต่อแต่เดียว บัดออกคุณลูกสามเรียงสี่ขยมบานสนับสนุนตระกถามวยรบบลูกเอ็นชายเอียงได้เชียร์ลูกประเทศคณะบัตสังครูจีดการปิดไงซาวสัปดาห์มูลนี้ลูกเอ็นชายเอียงมันปรับเนี่ยจูรวมขนมปิดทีมวยในไอติกรงโลสแอนเจลิสท่าลูกสามเรียงสี่เปลี่ยนนี่ในประเทศบารังนั่นคือกลุ่มปุ่งแต่มีสกามพิษสัมบัมนะขนมการดาวทีมตีเอาบารังได้เชียร์สหประเทศในเกตโปรมเปลี่ยนติกรงปารีนั่นจมวยในประเทศอินโดนีเซียนั่น ลูกสามเรียงสี่คอมเพลงไพร์สัมบัมนะจมูกปฏิปรังดับเบิลมีนกาก็ประชุมลางวิ่งในปฏิหัตเลคในเกตโปร่งเปลี่ยนสันติพิพรองปารีนึงตาลูกสามเรียงสี่อาจจมรีบจูลูกในสนามพองมันเตตาเกตขัดคอมเพลงไพร์ระบบลูกในสโลกบารังเตะตรงแต่หนึ่งเกตโปร่งเปลี่ยนสันติพิพรองปารีนึงบานดอลปนาให้บัดมันเหมือนเมียนไก่รูปยำสามเรียงสี่มันเนี่ยเด้มันเหมือนเมียนไก่ชนะปะสอง สังครุจิตอมวยเจเอเลนี่คือเมียนมัจจทานจิตชันมัจจทานสังคมสิบหรือมัจจทานองค์กาสิทธิมนุษย์
tu tiang bị phục lộ mắt chặt tham nhạc cả sát tại cái ruộng khía chùm rừng hỏi biên ca áp đồng kịch công viên thị công Paris ở biên ca có bởi chung là với nơi xâm lịch sách thị công Paris đây thị Campuchia mình đã khơi cho là nana lăng đảm bây lực tầm cao rừng lực thị công viên thị công Paris đối với thị tế hay là lấy khi ông mơ nhạc sẽ cái đây phiên nhạc đại rạp sắp hìa môi chùm luôn trong vị phục lục đại kỳ công bông để riêng trăm cho ông nhạc nâng đại ai rạp sắp hìa rạp sắp hìa kế hẳn của vật ក្នុងខ្លឹមសារនៃញ៉ាក់ហ្នឹងគឺមានការរំលឹកពីកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសដូចហ៊ុនសែនថាកិច្ចព្រមព្រៀងទីក្រុងប៉ារីស្លាប់មិនមែនទេឥឡូវហ្នឹងគេយកកិច្ចព្រមព្រៀងទីក្រុងប៉ារីហ្នឹងយកមករំលឹកហើយយកមកបង្ខំឲ្យពួកជនប្រជាការនៅប្រទេសកម្ពុជាគ្រប់អ្វីដែលខ្លួនឯងបានសន្យាបានចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងទីក្រុងប៉ារីកិច្ចព្រមព្រៀងទីក្រុងប៉ារីហ្នឹងគឺនៅរស់រវើករាប់ណាមិនទាន់មាន
กเนี่ยสนับตามดานวิชิวอาซีสไรเนี่ยควบคุมกระดาษปะสงครุจิตเนี่ยควบคุมดุสามเรียงซีหนึ่งปิจิวพรัดขมายที่เป็นนิบาสมเชยจำสมบูรณ์ปิวนิวสมเอาเนี่ยควบคุมกระดาษปะสงครุจิตต่างอสมาชิกกระดาษปะสงครุจิตต่างอเจปิเซเมคุมจ่ายสังกัดบอกปีกระดาษปะสงครุจิตเจปิเซกรมประชาคุมสังกัดสมาชิกสมาชิกาต่างอสมอ้อยรวบรวมเพียรจิตรงมวยกบจังกาเบาบรรเทากบจังกาสำลดระบบลูกคนสายหนึ่งคณะปะปุจิจนกัมพูชีคณะปะยื่งคณะปะสองครุจิตยมไทยยื่งปิดรูคณะปะสองครุจิตดำนางเอาปุจิเดียขมายแก้วมูดขยมก่อนเลยขนงจมน้องปุจิเดียขมายได้ดูชนัยคณะปะยื่งหนึ่งแต่ตัวเจี๊ยจมเนี่ยปุจิจนประกาเลยกบวงแต่รกชาวไรมันได้ขึ้นการควบคุมคลังแบบนี้ปีสะสมอันละเอียดควบคุมอันเนียนละทิปเจตปฏัยตรมตรึงปุตประกอบในประเทศกัมพูชีบาดขบัดสมอคุณลูกสามเรียงซีดับบานพันดอลออกกะหนึ่งพันดอลบอดสุนพีพันดอลอาซีสไรบาดขบัดสมจุ่มรีบเลียแต่ตรมนี้บาดอคุณจุ่มรีบเลียรู้จันจันบอดบัดแตะตรงหนึ่งเรื่องคณะปะสงครูจิตนี่ได้กรมประชาคมสังกัดอรบคณะปะสงครูจิตบนต่อร่วมเคลียบงหานจุมโฮกอมโตรปะประชังอรบกลุ้นหายต่อตั้งแต่หนึ่งปอดมีนเหมือนปิดได้โฆษณาตามประปอนสับสายขนมสกหนึ่งบนด้านสับสายสังกุมอมปีกาโจโจตะคางคณะปะการอมนัยสอบเปย์ดมุนตรีกรมประชาคมสังกัดอรบคณะปะสงครูจิตจัดตุกกาปนปองนี้ทำมีนจริตนโยบายตุจริตลูกมูนาเรตปีรัฐนีวอชิงตันมีนสกเดริกาอัมพีเรื่องนี้กรมประชาสังกัดปอยแปดกรองปอยแปดขาดบันเตียนเวียนใจหมอกปีคางกันเนะป้าสังครูชีตบัญเจจุมฮอร์บักล้วนท่ามันโจโจลตะร่วมรัวจมวยนั่นกันเนะป้าประชาชนกัมพูชีนุเตกรมประชาสังกัดรูปนี้อาถ้าปอดเมียนได้เก็บบังฮอทะลุโจโจจมวยกันเนะป้าการอำนาจนู้คือจีเรื่องมันเปิดมันไตรกรมประชาสังกัดปอยแปดหมอกปีคางกันเนะป้าสังครูชีตลูกสั้นแอลมัดอ่ะอ่างถ้าทำไมนี้เมียนเกมกโจ้ใจเจอรูปโลกไอตัวร่วมรู้ชิมวยในคณะปะประชิดชนกัมพูชีแมนก็ปัญไตมันบานสำหรับด้วยบอมนองตีลูกซันแอลมัดไอดังในทางไอตีมาเพย์ปรำปีขายตัวลานี้ทำเหมือนไตรสลากรองปอยไปเหมือนเนี่ยปัญไตลูกมันสกอลชิมวยบานมกใจเจอโลกไอตัวโจ้โจ้ชิมวยในคณะปะการนำนัยตามระยะเนี่ยกษัตริย์ในครองสระเหมือนเนี่ยในกรองปอยไปกรมประชาสังกัดปอยไปรูปนี้อ่างตีดถ้าจุ่มพวกวิดีโอคลิปแต่ทางโลกบาลแต่โจโจจะมวยในคณะปะประชาชนกัมพูชีนู้คือจีกาบอมพลาคอปิกาปัดแดงสรองอันนั้นแกหาแต่ชกตีดังป่าเรานี่สมราชชกแต่ชกไปแล้วโดนเลยจูซ้ำนั่นเราเกินเย่ท่าเอเกินเย่กระนาทายังโจกันนะปะประชาชนเราเจ๊งเจ๊งเจ๊งนั่นนะแบบอันน่ะเรื่องไอ้เลยไอ้จ่ายอัดมีนเด็ดมีนไอ้ยงติกระนี้แกหาแต่ยังโจโจเลยยังท่าตอนโจเลยจำมือสั้นมาตอนโจเลยยังเย่เราตอนปีตะเมย์ยังเป็นยงเย่จังกษัตริย์ครองสรอกเฟรชนิวส์ได้ก้อมตรอรัฐาภิบาลลูกหนแสนบานจบสายในทั้งที่มาภัยปรำปีคายตัวลาโดยพิวบชิมวยวิดีโอกัดต่อมวยพนายคลัยหนึ่งกัดสมใดสมาชิกกรมประชาสังกัดปล่อยไปลูกซันแอลมัดโดยพิวบชิมวยลิขัดมวยเมียนรูปถอดโลกการลงในทัวจินักกษัตริย์อยู่ไฮหนึ่งเมียนสนามไม่ได้ลูกพองลิขัดนู้คือเจียตุ่มรงลิขัดซ้อมโจโจชิมวยในคณะปะประชาชนกัมพูชี
กับปัญไตลูกซานแอลมัดปะเดซาดโรฮดาวต์ตปีเลิกคือเลิกตีมวยในทั้งไงตีมาเพย์พรามคายตุลาหนึ่งเลิกตีปีในทั้งไงตีมาเพย์พรามมวยคายตุลาโดยบัญเจ้าท้านุคือเชียร์ลิขัดคลายคลายหนึ่งท่าเกลือดคลายบันลำยกสนามเมดายระบอบโลกยกตะปลาดำใบบัมพรมาเตะปลุกสนามเมดายนุกวาดบานประดับยูไฮการกวาดในทัวร์เจเนกเกษตร ในเรื่องยังตอนในเรื่องเศรษฐกิจเศรษฐีไฮประดับยูไฮประดับเศรษฐกิจเศรษฐีต้องต้องเชื่อบริษัทต้องอ๋อคือกำเชื่อการเมืองไทยบัตรตัวเองยังคือจอมโตรกาเปียกคือเชื่อบริษัทต้องอ๋อในช่วงสังกัดต่อไปนี้อัตวัตอดัมเตะไว้ยังแต่ต่อแต่หนึ่งปัญหาในได้ใจสังกัดปล่อยไปกันในป่าสงครูเชียร์ลูกก้องสกืนเมียนประสาทกรมประชากันในป่าโลกแดงประบายรูปคือกรุบตามชั้นแต่ระบำมาจากชนาทสู้สลับชิมวยกันในป่าระบำคล้วนได้เหมือนลู่อดัมกันเตะคล้วนลอย ขนมอ่ะหรือแค่ส้มโจ๊กเองน้องตาปัดเกลียบเอาไอ้เต้เกลียบเอาไอ้กิจเสกใบบัดไอ้เธอเอาให้นังไอ้ปัญหาพยายามไปเจาะสู้ก็กระทากรมาประเดี๋ยวไอ้เต้มันบางดังไอ้เต้ปัญไตพยายามสู้ไตเมียนมีแค่ให้กับไตให้มาลองตีดองนะวันนั้นตักมันยังยังกบเชียร์เยี่ยมแต่จูบเนี่ยได้หายใจหนึ่งได้ก่อนนั้นชั่วโมงกลายสุวรรณก่อนนั้นคลอเธอกระใสจะมวยก่อนนั่งอ่ะมันยังตัดอันมาดังกบเชียร์เนี่ยกระใสมวยได้ปีมันเมามันโจเธออยู่บ้านยัง บอดเมียนมันปิดในการโจโจขณะปากการอำนาจนี้ก็เติร์บานสับสายตามบันไดสังคม Facebook แสดงปีโลกใจสังกัดรองตีปีสังกัดสตึงไตรขัดสตึงไตรหนึ่งสมาชิกกรมประชาคมสังกัดระบอบคณะปาสังครูจิตดังอาบุญรูปได้สายถาบันรถแต่โจโจชิมวยขณะปาประชาชนกัมพูชี เพลียมเพลียมนู้โลกใจสังกัดรองตีปีสังกัดสตึงไตรขัดสตึงไตรหลกโตซีสบอดก็บ้านจันวิดีโอคลิปตาม Facebook ปฏิเสธเจ้าแต่งสร้องในปอดเมียนเหมือนปัดได้เมียนจะรัดบำบายบำบากคะแนนปะสังกูเชียดบาดนี้ขยมโตซีสบดเจ้าสังกัดโรมตีปีสังกัดสังไตรโมกปีคณะปะสังกูเชียดสมปฏิเสธแต่งสร้องจอมพัวไวสบกอาคอนแก่ระบอกขยมได้เจ้าลุยโยกเตอร์ปราประขยมส้มบันเจียดบอลมหาจนเตียงอ้อไอบานเสียดท่าขยมขมียนบำน้องจะจึง ปีกันนะปะสงตัวเจียบหนุ่มเตยสมใบตายโยลซอกก่อขมียนได้ขยมหนึ่งบรรทออชันเตะระบอกขยมเจียมุ้ยกันนะปะสงตัวเจียบเจียเรียงโรโฮดจำปูปอดเมียนมันปิดนังการลุยคลายแกนนี้ Facebook ดำใบพายปอดเมียนบำพลาอัมปีกาโจโจระบำมันไตรกรมประชาคมสังกัดนี้ลูกสโรสวัสดีดาวจีเจ้าสังกัดรองสังกัดในมดกรองปลายปลายปีคางกันนะปะสงตัวเจียบ โลกมันพยายามพาลุตีปัญไตโลกในแต่เชื่อเจ้าเลยมันไตรจอบชนะแต่งอ่ะแต่เมียนชันแต่มันพลาดโดนในโครงการบรรทออรวมรู้ชิมวยในขณะปะประชังตัวขนงกาละเตสะนากระดอยแต่ธรรมศาสตร์แต่งอับปมใบรูปหรือว่าขณะปะสกุลเจตตัวแต่งตรงไปแปดยังบาดจุกจุมคณิหายคือยังเมียนชันแต่รวมมวยคือมันเมียนกาปัดหนึ่งชันแต่ตลอดชนะเดบันในชาตัวจิมเมียนกาผัดไผ่ตัวจิมเมียนกาติงจัดจัดอย่างนั้นก็พวกยังขย่มในตายแต่ตา มาตรองจมวยประจัดชนะสมัตรองจมวยกันนะปะสมัตรองจมวยเจริญบรอดได้บ้างมนตรีสำหรับสำรวจสมาคมกาเปียสมโนอัดหอกขาดบันตีเมียนเจยหลกสมจันเกียหากาบรรจบบรรจบกรมประชาสังกัดปล่อยแปดนิทาจิปัจจัยกติภายในนโยบายดั่มใบชนะกาบวชนาเนเปิลขังหมก กับปัญไตโลกอาอางทาประสันบาสกรรมมาเพียบนิทเวลางดอยบังคัดบังคอมนู่นหนึ่งจัดตกทาจีตุงเวอร์สมาโกรกดั่มใบบัมปิ้งมาให้จตานโยบายระบักลวน บางสัตว์ในบางเมาก็คิดดับประดาซาได้บ่อันนั้นเยอะจอมเตอร์ตรองเตอร์เพื่อจังปานอาบิบจังในโครงการปัจจัยยืดยืดเคืองคณะปะอยู่ไปรวมเตียงคณะปะอันนั้นได้นอนปฏิสัตย์ไงนั่นจังยืดกระทากูแต่นอนขี้ประกาศว่าปทัวไออาหันซาเตยยัยขี้เตอร์ผมออยเมียนกาขมเรียงขมไฮขมออยเมียนกาปลาปลาหลบใบกิดกอลกระกระดักขี้ดักขี้โดยยืดจะขมไอโดยขี้รู้ในจมูกขี้ขนมสกุลขี้ตัวประกอบโดย ในสุดเลยจะเป็นออกนี้อันนี้จะการประสานเชิญจีคณะปะสังครูจีดจัดตกกาทัวตกบกมันในมือเลยคณะปะประชังปีสำนักปะการอำนาจทามียนจะรักนโยบายสัดสัดขยมบาดมูนาเรตอาซิสไรรัตนีวอชิงตัน บาดลูนี่นึงกันยะตือแต่บางสดาปัวเดมียนประจำทั้งไงได้เรียบจำจูนเด็กชมบาดจูนจันบดปีรัตนีวอชิงตันสมัยจูนดูเดนียงรุ่งจำสดาเสกเดริกาปุสดาเซนติดปีการวิธีสายระบอบยืนเพียมในเปิลบันไตจิตนี่
បានលោកនេនជាទីមេត្រីស្របពេលដែលរដ្ឋាភិបាលលោកហ៊ុនសែនកំពុងតែធ្វើយុទ្ធនាការរំលាយគណៈបកសង្គ្រោះជាតិតាមរយៈការអនុម័តច្បាប់ជាហូហែពាក់ព័ន្ធនឹងការបោះឆ្នោតនិងគណៈបកនយោបាយអ្នកវិភាគយល់ថាចំណាត់ការរបស់គណៈបកកាន់អំណាចនេះគឺជាបទល្មើសជាក់ស្ដែងប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរដល់ប្រព័ន្ធប្រជាធិបតេយ្យក្នុងករណីនេះពលរដ្ឋឬគណៈបកនយោបាយដទៃទៀតអាចស្នើសុំប្តឹងរំលាយគណៈបកប្រជាជននេះបាន បាទលោកមានរិទ្ធមានសេចក្តីរាយការណ៍ពុស្ដារជុំវិញព័ត៌មាននេះអ្នកវិភាគនយោបាយឯករាជ្យលោកបណ្ឌិតឡាវមុងហៃយល់ឃើញថាពលរដ្ឋម្ចាស់ឆ្នោតអាចនាំគ្នាប្តឹងសុំរំលាយគណៈបកកណ្ដាលអំណាចបានចំពោះទង្វើមួយចំនួនរបស់គណៈបកនេះដែលធ្វើឲ្យប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរដល់លទ្ធិប្រជាធិបតេយ្យដោយដែលត្រូវបានធានាដោយកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសឆ្នាំ1961លោកបណ្ឌិតឡាវមុងហៃបញ្ជាក់ថាតាមគ
ปะการอำนาจประกอบจีอารมณ์เลียบานสำหรับตามฉบับทำไมนี่มีเนื้อทำมาเพียบคลาสเป็นเดือยคลาสแต่บอกปะแต่จะเอาประการบางให้คือสมมติเดือยโดยเชื่อประการมาเพียบแต่ตัดปอแต่เอาตัดปอนแต่เชื่อกระจายใส่ผูกปะเครื่องคาแต่ขณะปะจีชุนไว้ตามจะอะไรไปต่อนั่นคือ มันบานอะไรก็ตามว่าแต่ที่เชื่อตะกายนี่นะบานแต่ตามใจเพื่อเรื่องสุดมุขกับเจตนาบุญในตัวอันเกิดก่อนแล้วหรือตัวอัตนาอะไรก็ตามคือมันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดตัวจริงคือบางโลกมาใช่นั่นคือปัจจุบันที่มันยึดต
ដោយចំណុចប្រទេសថៃរំលាយគណៈបកកណ្ដាលអំណាចរហូតដល់ 2 ដងលើកទី 1រំលាយបកថៃរដ្ឋថៃរបស់អតីតនាយករដ្ឋមន្ត្រីខ្មែរលើកទី 2រំលាយគណៈបកកម្លាំងប្រជាជនរបស់សមាជិកសុនដាវេតបកណារទើខុសរំលាយទាំងអស់នោះមិនថាគណៈបកកណ្ដាលឬគណៈបកណាទេការហាងរបស់លោកហ៊ុនសែនពីខាងលើនេះត្រូវបានអ្នកវិភាគយល់ឃើញថានេះគ្រាន់តែជាការនិយាយឲ្យព្រោះស្ដាប់ព្រោះកន្លងមកលោកហ៊ុនសែនតែងតែនិយាយពមៀនមិនដាច់ពីមាត់ជាច្រើនល
ังมันแทนเตี้ยถ้าการถือฉบับวิสาทนากรรมจงกรอยนี้เปียปอนในฉบับบอชนาทดับใบรับโอโยกอาสนะคณะปาสกุจิตขนมการในคณะปาในตะบานุ่มเลี้ยในเปียขมงนี้เตอเอาคณะปาโต้ใจเดือดใจเดียดแต่บานจันชนาวนุคือจิการถือปะปอลยังสกุลโง่ดอลดำนาการปิจิตปไตยสไรปหูปะลุมเดินลางมงหายบรรทอธาปัญหานี้ก็อายุแต่ประดังบานได้ได้สามีนพอสร้างเจ้าแสดงปรูธาโกบมน้องดำในการทัววิสาธนาคำฉบับตรงนี้คือขนมโกบมน้องดำใบกับจัดเมดังน้อมคณะป้าประชังนึ่งรุมเลียคณะป้าสังครูจีดเจ้าใต้มาดองดูมันเดินลาวมองหายทลายมีเกียธามันจำใบใจคณะป้านโยบายเต้ได้อาจประดังสมรุมเลียคณะป้าการอำนาจบานลูกถาปจีปูรอดขมายตูเต้ได้จีมจัดชนาทก็อาจน้อมคณีประดังสมรุมเลียคณะป้าการอำนาจบานได้เมื่อเมื่อได้จ่ายประจัยรัฐบาลบานเรื่องในมันใจดีสกาให้ได้ในเงินรัฐมนตรีแบบดังดูเชียร์เองแบบอีกทอดตัวเองเชียร์ไอ้สับสายตัวเองเชียร์การนี้จะมาตู้จะแก้มีกุ้งมันเกิดตู้ปนจ้อนใช้ตัวมือเชียร์นะมันไปเชียร์ก็จะดังหายดังทำเงินเนี่ยเมียเนี่ยบ่อนเนี่ยปนจ้อนหายเนี่ยไอ้อัตตาเป็นบาราตัวกลางก็เงียบตู้
ដែលត្រូវបានគេប្រមូលផ្ដុំគ្នាដើម្បីបង្កើតគណៈបកប្រឆាំងនៅក្នុងសភាបន្តទៀតរដ្ឋបាលបានរៀបចំគណៈបកប្រឆាំងនៅក្នុងសភាបន្តទៀតដែលត្រូវបានគេប្រមូលផ្ដុំគ្នាដើម្បីបង្កើតគណៈបកប្រឆាំងនៅក្នុងសភាបន្តទៀតពាក់ព័ន្ធនឹងបញ្ហានេះតំណាងរាជគណៈបកសង្គ្រោះជាតិប្រចាំមណ្ឌលកំពង់ស្ពឺលោកសួនរីដាកាលពីថ្ងៃទី22ខែតុលាកន្លងទៅនេះបានសរសេរនៅលើគណនី Facebook របស់លោកថាយោងតាមច្បាប់ស្ដីពីគណៈបកនយោបាយមេត្រា 6 ថ្មីនិងខ្សែ 4 ថ្មី គណៈបកដែលត្រូវរំលាយមិនមែនជាគណៈបកសង្គ្រោះជាតិនោះទេផ្ទុយទៅវិញគឺគណៈបកប្រជាជនកម្ពុជាទៅវិញទេលោកសរសេរបន្តថាហេតុផលមួយចំនួនដែលគេអាចរំលាយគណៈបកប្រជាជនកម្ពុជាមានដូចជាករណីគណៈបកប្រជាជនកម្ពុជាកើតចេញពីគណៈបកកុម្មុយនីស្តឥណ្ឌូចិនវៀតណាមដែលបង្កើតឡើងដោយវៀតណាមជាដើមហេតុផលផ្សេងទៀតដែលត្រូវបានដំណាងរៀបមណ្ឌលកំពង់ស្ពឺរបស់គណៈបកសង្គ្រោះជាតិរូបនេះលើកឡើងផងដែររួមមានដូចជាការបំផ្លាញគោលការណ៍
นังบ่มน้องรุมเลี้ยกันอาปาสังครูเชียดจะดาวจมวิงการในรุมเลี้ยกันอาปากันมานานนี่ลูกมันเดินลางมองหายไปดอกกาบิพีรบลูกถาขนมการในได้กันอาปากันมานายอัตราบานรุมเลี้ยแมนุหนูมินในถารับทาพิบาลแตงมูลก็นั่งเตรารุมเลี้ยพองได้หายนั่งเป็นนุกาบอชนาลางวิงมวยนั่งเตราบานเฟือลางหอยรับทาพิบาลได้เตรารุมเลี้ยนุหนึ่งดาวตัวจีรับทาพิบาลมันดอซันเวินอย่างนาก็ได้เนี่ยศึกษาสายเชียวปัญหาสังคมหนึ่งวิพีนโยบายมรุกติดคือลูกบันเดตเมียนี่ลูกดาวการโยนคืนบอลลูกถ่าตามบอลปีเสาหนึ่งการสังเกตคืนบอลลูกมุดตัวในปีปัจจุบันนี้ขนมการอนุวัตเจสไนเวงเกมียนสังคมใจตัวนะได้ท้าฉบับอย่างนี้อันหนึ่งโยแต่ปลาปลาสำหรับรมลีกนะปะการอำนาจอยู่ใจตาใจยืนสังเกตคืนที่ตั้งสี่มุมมองเปียบันดังเซ็งเซ็งต่อเปียบันดังแม่แต่สมตาจะรอกระนาปะการอำนาจคือมีอะไรบ้างที่มันักเกียรติร้านที่มันทอลนั่งยาวเปียบมันตะตูเดียวเปียบบังดังนั่งหายมีอะไรบ้างที่เขาอาจเนี่ยแต่ตั้งนั่งเคยตะตูรองตุกหนักเปียบตุกหนักเลยตาแต่จึงเขาอาจจะตั้งเบาลงไปนั่งลูกบันเดินเมียนี้ใครมันต่อถ่าคราวปีนี้ก็เนื้อเมียนจะบำมวยเตี้ยได้ปราบปราสำหรับกาเปียแต่เนี่ยเมียนอำนาจมันทานเนี่ยทั้งนู้นเจเนียจำนวนจีองหยาหรือจีมันไตรจวนปูรัฐทาปิบาลนุตีแต่ลูกท้านู้นคือจะบำบอระหักเกลูกบันเดินเมียนี้บรรเจธาขนมการในนี้ประสันบันเนนาเห็นประดังประช่างเนี่ยเมียนอำนาจเนี่ยได้เห็นประดังนู้นนั่งทะเลโจตะขนมเตี้ยจับบอระหักเกนี่กูปซอมนั่งปปอนตลาการมันไอกรีติดสาวลูกบันเดินเมียนี้มันเมียนสังคมธาตลาการนั่งสวายรกยตะทวะจูนปจีปูรัฐโตตัดหรือจนไกลกร้อนลอยตัวยืนขึ้นก็ลองมาหายนักการนามียี่ยมไปเรื่องบอระหักเกนี่มีแต่เนี่ยโตประดังมาเนี่ยเนี่ยทงประดังมาเนี่ยโตเตี้ยนึงวันอาจัดกิจการบ้านก็ได้บ้านเนี่ยโตเกียนดีจะเกียนไปเราเนี่ยท้องเราเป็นอีกจังเราเรื่องที่เจ้าท่าที่สวาปอริฮาเต้อะนั้นที่เนี้ยเนี้ยกลางในโซลนอนเตี้ยฉบับคณะกรรมการเนี่ยฉบับอันตรจิตหรือไฮจีบซองเลธา International Commission of Jurists เราเคยท้าประเทศกัมพูชีกบพงแต่ปราบปราฉบับเพื่อเชื่อวันมุกปีขนมโกดาวดำใบบ่มบัดมอดกรมเนริกุลประชังหนึ่งกลุ่มติดเจ้าละทีปเชียร์ตะปไตยตามระยะจักรกรมหนึ่งปริญญาได้สัตย์ชื่อกรมมนุษย์ควะไอเกลียดระบายการวีดมไลจิมูลทานระบบคะแนนกรรมการเนชบับอันตรจิตสดายปิกาเทือยสำหรับบ้านนปปอนยุทธทัวสำหรับสถานพิพรมลูกสติมนุษย์ยันทุนโคนในกัมพูชีจังไซในไงตีดับปมไว้คาตลากูมันเจ้าท้าปัญหาจงกรอจมบองมพอดมวยได้ปปอนฉบับกัมพูชีกลุ่มปงได้จูปเตะในปีนี้คือกลุ่มว่าไอกรีพิบในองจากรอมนำปริญญาได้อภิชีกรัสรอบไปดำเนินการจริตจะได้พระนโยบายดรามไร้จีปปอนนองสำนมหรือระซับเดียนีรวมซ้ำจิมวยปปอนปุรลุยจารึกุลหรือกรุบิไซจำบาดเมียนรัฐอาซีสไรปีรัฐนีวอชิงตันบัดลูกเดนิกัญญาปริมจิตีเมตรัยการวิธีสารยะเปรมวยเมาระบอฮาซีสไรจีพิสักมาสำหรับบริตรัยไทยศกนี้จบแต่เติมเนี่ยบัดยิ่งชมซูมจุนโปดลูกเดนิกโปรมแตงกรมครุษาเอาจูประกอบแต่หนึ่งสกดายศกจำรานรุงเรื่องกลมใบเคลียนคลีดลายขีมบัดจุนจันบดโปรมแตงสักการะในอาซีสไรซูมออกกลหนึ่งซูมจิมริบลีบริตรัยสุสดาย